দূর, রাইত গাড়ি খান্তা থইলাম বালা, এখন দেখি গাড়ি স্টার্ট অয় না। এখন উপায়টা কিতা করতাম? দরজাও খুলের না রে বা, মিজাজটা খারাপ অই যায়। দেখি মানুষ পাইনি, অত দেখি আর পাইছি। ও চা, একবার তো বা রে বা ভাই, আমারে একটু হেল্প করো কয় ভাই। কিতা হেল্প, কিতা সমস্যা? আমি আটকি গেছি রে বা ভাই, একবার তো আমার লগে আও। আর বা দেখি বা কিতা অইছে? সকাল অউক্কা ভাই, একটু সকাল অউক্কা। অউ দেখবা, আমি একটা জিনিস দেখাইয়ার আপনারারে। অউ আমার গাড়ি খান্তা আখতা ধরিয়া স্টার্ট অয় না, অলা হালকা একটা ঠেলা মারউক্কা, আমার গাড়ি স্টার্ট অই যিবো, আমি আস্তে আস্তে যিমুগি। ই কিতা কও মিয়া? দূর মিয়া, তুমার মাথাত কিতা কুনু সমস্যা নি? অত বড় কেরেং কিতা ঠেলা মারি স্টার্ট অই যায় নি? কতজন মানুষরে মিয়া আইন্না পাগল বানাই না, তুমি আস্তা একটা পাগল। মাথা অগু চেক আপ করাইও, তুমার বাড়ি কুনানো মিয়া? বাড়ি রে বা ভাই, আমার অউ এক থানাত আছে রে বা ভাই, অউ সামনে। অন থাকি সুবে হরিয়া যাওগি, নাইলে গাঁওর মানষে এমন মাইর মারবা তুমারে। ই কিতা কও বা, আরো বেজালো পড়লাম নি। ও চা, একবার তা আও রে বা, ও চা, তুমি আও রে বা, একটা ঠেলা ধরো বা। চাচা ডাকিস না বেটা, অত কষ্ট করি আনাইলে। আনাইয়া ইনো যে পাগলামি করে, তোর পাগলামি ইতা দেখতাম পারাম। ই আরো বেজালো পড়লাম নি, চাচারে কই। চাচায় দেখি ঠেলা দিন না। জানে কর মিজাজটা খারাপ অই যায়, একলা ঠেলা দিয়া স্টার্ট দিলাইতাম। ধুর, স্টার্ট অয় না।